มีเอื้อยอ้ายคอมเมนต์บอกว่า หลังจากที่ไปหารังมิมหรือรังผึ้งมิมเรียบร้อยแล้ว กลับมาบ้านแล้วถ่ายขั้นตอนการตัด หรือถ่ายขั้นตอนการบีบใส่ขวด บีบใส่ตลับไว้ให้เบิ่งแหน่เด้อ ก่อนอื่นสวัสดีพี่น้องเบิดสุผู้สุคนเด้อครับ มื้อนี้มาพบมาพ้อกับบักหล้านาวินเด้อครับ มื้อนี้มาตามคำขอครับ หลังจากที่เฮาไปหารังมิมเรียบร้อยแล้ว กลับมาฮอดบ้าน ผมก็ได้นำรังมิมนะครับผม มาแยกเศษใบไม้ที่เฮาเอาฮองรังมิมเฮามานั่นละพี่น้องครับ มันจะมีเศษง่าไม้ง่าตอก และมีเศษใบไม้ที่เฮาเอารองรังมิม และมีเศษขี้ฝุ่นขี้ฝอยแหน่เล็กๆน้อยๆ ให้เฮาทำความสะอาดและเก็บออกเด้อครับ ถ้ามีเศษฝุ่นและเศษละอองของดินของไม้ตอกต่างๆ จะเฮ็ดให้น้ำผึ้งหรือน้ำมิมเฮาบ่ค่อยสะอาดปานใดครับ หลังจากที่ผมเก็บและผมแยกออกสะอาดสะอ้านเรียบร้อยแล้วครับ อันนี้เฮาจะบ่ได้ล้างน้ำเปล่าเด้อครับพี่น้อง เฮาจะมาแยกง่าไม้ง่าตอก หลังจากนั้นเฮาก็มาเตรียมตลับ เพื่อขั้นตอนต่อไปเฮาจะใช้ช้อนนะครับผม ตัดน้ำหวานหัวน้ำหวานของมิมเป็นลอนเป็นลอน ใส่ตลับไว้แนวนี้นะครับ เอาไว้กินเวลาฮ้อนๆ เวลาเฮ็ดเวียกหว่านข้าวหว่านน้ำ ปั่นหมอกปั่นมัน ปลูกมันเรียบร้อยมา เอาข้าวเหนียวจ้ำกินหวานๆ มีแฮงมีแฮงครับพี่น้อง ได้กินน้ำหวานน้ำผึ้งน้ำมิมเดือนห้า หรือจะเอาไว้ฝากคุณพ่อคุณแม่คุณตาคุณยายแถวบ้านก็ได้ครับ ผมจะเฮ็ดตลับละบ่หลายเด้อพี่น้องครับ ถ้าเฮาเฮ็ดตลับหลายๆนะครับผม เวลาเฮาเอามากินนี่ก็จะเป็นงานกินให้เฮาเฮ็ดสองสามตลับนะครับ เพราะว่ารังมิมเฮาหัวน้ำใหญ่คักเลยครับ จะได้อยู่สองตลับสามตลับอยู่ครับพี่น้อง น้ำหวานฉ่ำๆเลยนะครับ ย้อยปุกๆ น้ำหวานแท้ 100 เปอร์เซ็นต์นะครับ น้ำผึ้งมิมแท้ 100 เปอร์เซ็นต์เลยพี่น้อง บางทีพี่น้องไปเดินนำตลาดหรือไปย่างตลาดจั่งซี้ เห็นเขาขายน้ำผึ้งตามตลาดวางเป็นขวดเป็นขวด พี่น้องต้องเบิ่งดีๆเด้อ แต่ก่อนๆ แต่แม่ผมยังมีชีวิตอยู่นะครับ เพิ่นซื้อน้ำผึ้งนั่นนะพี่น้องครับ ที่เขาขายเป็นขวด พี่น้องเอ้ย เขาเจ้าสมน้ำตาลพี่น้องครับ เขาเจ้าตั๋วขาย เขาเจ้าบอกว่าน้ำผึ้งแท้ เวลาพี่น้องไปย่างซื้อนั่นซื้อนี่ อยากได้น้ำผึ้ง พี่น้องต้องเบิ่งดีๆเด้อครับ น้ำผึ้งแท้ต้องถามเขาคักๆว่าน้ำผึ้งแท้อีหลีบ่ เพราะว่าผมเคยถืก แม่ผมมักกินน้ำผึ้งคักขนาดเลยครับผม ตัดภาพมาตอนนี้ น้ำหวานผึ้งมิมหัวใหญ่ๆของเฮากะลงไปอยู่ในตลับเรียบร้อยแล้วนะครับผม ได้ทั้งเบิดสี่ตลับเลยเด้อครับผมพี่น้อง สำหรับน้ำหวานผึ้งมิมของเฮา น้ำหวานผึ้งกับน้ำหวานมิมมันจะต่างกันเด้อครับ น้ำหวานมิมจะออกใสๆ น้ำหวานผึ้งจะออกขุ่นๆเด้อครับพี่น้อง สำหรับมื้อนี้ผมเอาการคั้นน้ำหวานหรือการปาดน้ำหวานเป็นลอนเป็นลอนใส่ตลับมาฝากพี่ฝากน้องตามคำขอของเอื้อยอ้ายนะครับ สำหรับคำเว้าคำจาที่ผมเว้าแล้วบ่ถืกบ่ควร พี่น้องก็อย่าว่าให้ลูกให้หลานเด้อครับ รอติดตามคลิปมื้ออื่นว่าผมสิได้